ายพ่อขายมัน พอขายแล้วมานั่งโต๊ะร่วมกัน เพิ่นก็สั่งอาหาร สั่งกับแกล้ม สั่งเหล้าเบียร์มา กินไปนำ คุยไปนำ สั่งเพิ่มไปนำเรื่อย สั่งเพิ่มไปนำเรื่อย บัดเฮาผู้บ่กินเหล้านี่ เฮาก็บ่กล้าไปนั่งนำ ไปร่วมนำ ก็เลยสั่งเอาแค่ข้าวแกงจานเดียว เฮาก็มานั่งกินของเฮาอยู่ อิ่มคือกัน ฮอดได้กินบ่เบิดซ้ำ มันจานใหญ่ 20 บาท สมัยนั้น 20 บาท 30 40 ปีขึ้นหลังนั่นนะ พอตั้งแต่เฮากินเบิดแล้ว เฮาก็จ่าย 20 บาท เฮาก็ไปนั่งถ่าหมู่เพิ่น เพิ่นกำลังม่วนกัน กำลังม่วนกันต่ออยู่ ประทานแล้วแล้ว เพิ่นหารเงินกันใส่ค่าอาหาร ตกเกือบผู้ละ 200 บาท นี่คือกินเพื่อความสนุกสนาน เพื่อความสุขในกามคุณ กินเพื่อความเพลิดเพลิน เพิ่นว่า ซั่นเป้าหมายที่เฮาทำบุญบำเพ็ญบารมี ถ้าผู้หวังมรรคผลนิพพาน จะบ่ใช้จ่ายบุญเฮาสุรุ่ยสุร่าย ฮู้จักแพงบุญ ฮู้จักทำบุญแล้วก็ฮู้จักรักษาบุญนำเด้พี่น้อง พ่อใหญ่แม่ใหญ่ ลูกหลานทั้งหลาย เหมือนกับทั้งโลกเฮาต้องสองข้อนี่ต้องคู่กันเด้ สัมมากัมมันโตกับสัมมาอาชีโวนี่ต้องไปนำกัน บางคนมีสัมมากัมมันโตแล้วบัดบ่สัมมาอาชีโว อันนี้ก็บ่เหลือคือกัน เคยเห็นบ่ที่ข้าราชการที่สูงๆ ทำงานดี มือสะอาด งานบ่ขาด นั่นคือทำการงานชอบ สัมมากัมมันโต แต่เลี้ยงชีพบ่ชอบ บัดท่านี้ก็คือ มักเมา มักม่วน มักเลี้ยงคนอื่นนำ ใจถึงพึ่งได้ เพราะว่าผู้ใดมาขอมากินนำนี่คือใจใหญ่ให้เบิด เงินเดือนออกเลี้ยงกันม่วน กินแบบบ่ได้แพง อันนี้คือสัมมากัมมันโตอยู่ แต่ว่ามิจฉาอาชีโว เลี้ยงชีพบ่ชอบ ติดเหล้า ติดหมู่ ติดสุรานารีพุ้นน่ะ อันนี้คือมันบ่ครบ ถ้าผู้มีสัมมากัมมันโตและสัมมาอาชีโวไปนำกันนี่ ทำการงานก็ชอบ เลี้ยงชีพก็ชอบ อันนี้ปลอดภัย สิเหลือเงินเหลือทรัพย์เข้าในบัญชีพอไว้ เพื่อเป้าหมายในการสร้างครอบครัวต่อไป แต่บางคนก็ตกไกลกว่านั้น เทิงมิจฉากัมมันโต มิจฉาอาชีโว ทำการงานก็บ่ชอบ เช่นว่าชอบอยู่เนี่ย มันคือจั่งชอบ เอาอยู่หน้าบ้าน ขายสิ่งขายของ เปิดร้านขายน้ำขายโน่นนี่ ส่งคือเป็นสัมมากัมมันโต ทำการงานชอบอยู่ แต่ว่าใต้ดินผัดขายยาเสพติด ขายยาบ้า ขายกัญชาจั่งซี้ นี่เป็นมิจฉากัมมันโต เป็นการงานบ่ชอบ อันนี้บ่นาน แล้วแต่บุญเก่าสิบัง สิซอย สิคุ้มครองไว้ได้ส่ำใด ถ้ามื้อใดบุญเก่าบ่รักษา บ่คุ้มครอง บ่ถูกจับอยู่ในชาตินี้ ก็คือถูกจับอยู่ในภูมิหน้า ภพหน้า บ่แล้ว อาจจะรอดจากสายตาเจ้าหน้าที่บ้านเมือง หรือบางเทื่ออยู่ในสายตาเจ้าหน้าที่บ้านเมือง แต่ว่าเป็นพวกเดียวกันจั่งซี้ ก็ขออภัย ก็มีคือกันเด้พี่น้อง ประเภทที่ว่าเจ้าหน้าที่ก็มิจฉากัมมันโต แทนที่ว่าได้เป็นข้าราชการแล้ว ได้เป็นตำรวจแล้วจั่งซี้ บางคนก็บ่ได้อยู่ในสัมมากัมมันโต ได้ของกลางได้มา ยักยอกเอาโน่นนี่มา ฮอดเอามาส่งให้เขาขายต่อ เจ้าของเป็นผู้ขายส่ง เด็กน้อย หรือว่าชาวบ้าน ขายปลีกก็มี อันนี้บ่แม่นว่าเฮาเว้าโจมตีบ้านเมืองนี่ คือมันเป็นธรรมชาติของมนุษย์เฮาที่ยังเป็นมิจฉาน่ะนะ ยังเป็นมิจฉาทิฏฐิ เห็นผิดจากของธรรม บ่ตื่นบ่แม่นบอกเพิ่นเขา มันบ่เซาหลาย เอาไปมา พอตั้งแต่บุญบ่บังให้เบิดบุญ พอเบิดบุญปั๊บ กองปราบก็มาจับ มาสืบ มาทราบเอาว่า หม่องขายยาอยู่หม่องหนึ่งก็อยู่โรงพัก เขาก็นำไป ก็ร้อยเวรก็คักนะ เป็นผู้ขาย จับเอาทั้งชุดเลย อยู่ในค่าชุดตำรวจนั่นแหละ นั่งกุมขมับอยู่ ลาวก็ดี ขอแก้ตัวเพิ่นว่า เขาก็บ่ให้แก้ตัว ให้แก้ชุดนั่นแล้วออก นั่นคือพอแต่บุญมันบ่บัง บุญบ่บัง กรรมก็นำทัน พอบุญบ่บัง กรรมก็นำทัน เพราะฉะนั้นคนที่มิจฉากัมมันโต ทำการงานบ่ชอบ รวยปานใดก็ซ่าง เพราะมันรวยขึ้นมาโดยบาป ฉาบทาขึ้นมาโดยเวร ถ้าเบิดบุญคุ้มครอง เทวดาบ่รักษา บารมีที่มานี่บ่มี เบิดปั๊บ มื้อนั้นล่ะก็คือบ่ทันฮอดสัมมาอาชีโวซ้ำ บ่ได้ไปเลี้ยงชีพชอบ พังก่อนเลย ท่าน บางชีวิตของคนเฮานอกจากบ่มีสัมมาทิฏฐิ ความเห็นชอบบ่มีแล้ว ทำการงานชอบก็บ่มี แม้ว่าหน้าที่การงานสิดี ร้านขายเจ้าของสิใหญ่ ร้านค้าเฮาก็ใหญ่ ก็ยังบ่แล้ว หน้าที่การงานก็เป็นข้าราชการ แต่ก็ยังมีที่มาพลาดตรงที่มิจฉากัมมันโต ทำการงานบ่ชอบ บ่มีคุณสมบัติของอุบาสกอุบาสิกา คือค้าขายยาเสพติด ค้าขายสิ่งผิดกฎหมาย ศัสตราอาวุธ ค้าขายมนุษย์ อิหยังต่างๆ ต่อไปอีกก็ยังเป็นมิจฉาอาชีวะ เลี้ยงชีพบ่ชอบอีก ประธาน ทำการงานบ่ชอบแล้วก็เลี้ยงชีพบ่ชอบอีก อันนี้ตกไกล จั่งซั้นแม่นบุญเฮาสิบ่ทันหลายก็ซ่างพี่น้อง บ่รวยก็ซ่างเฮา มองเบิ่งแล้วคือจั่งทรงเฮา คือจั่งคนบุญหน่อยบุญหลาย บ่ได้เบิ่งอยู่ในฐานะเด้ บ่ได้เบิ่งในฐานะ บ่ว่าคนบุญหลาย คนบ้านหลังใหญ่ มียศถาบรรดาศักดิ์ โอ้ บุญใหญ่ บุญหลาย คนบุญหลายบางเทื่อก็คนพอแต่ได้อยู่ได้กินนี่ล่ะ ไฮ่บ่นา นาบ่กว้าง แล้วก็บ่แม่นคนงาม นี่ร่างกายสังขาร แต่เป็นคนที่งามในศีลในธรรม เป็นคนที่มีความตั้งมั่นมุ่งมั่นในศีลทานภาวนา นั่นเอิ้นว่าคนบุญ คนบุญกับคนรวยอยู่คนละโซนเลย คนบุญกับคนรวยทั้งโลก อย่างนักบวชนี่ นักบวช ยิ่งเป็นนักบวชในอินเดีย สมัยก่อนไปอย่างสมถะ บ่มีการสั่งสม คือจั่งพระนี่อยู่ภู เอา สมมุติว่ามื้อนี้เป็นมื้อบุญเฮานี่ เป็นมื้อบุญแม่ออกมาเต็มวัด มาเต็มภูบูรพา โรงทานมากันเป็นสาย อาหารสิเอาแบบไว้ เป็นอาหารที่สามารถเข้าตู้เย็น หรือว่าเป็นวัตถุดิบเข้าไว้ให้ทำมื้ออื่นไปอีกก็ได้ แต่ว่าถ้ามีตั้งแต่พระธุดงค์เพิ่นอยู่นี่ สิหลายปานใดก็ตามซ่าง มื้ออื่นถ้ามีผู้มาอดเด้ เพราะพุทธเจ้าบ่ให้สั่งสมเก็บอาหารไว้ค้างคืน บ่ให้เอาเดนเจ้าของไว้ บ่ให้สั่งสมไว้ ภิกษุฉันของเคี้ยวของฉันที่รับประเคนไว้ค้างคืนเป็นอาบัติ พุ้น นี่คือเพิ่นป้องกันบ่ให้สั่งสม แล้วมันก็สิเป็นคนที่บ่มีเด้บัดนี้ นักบวชนักพจน์ในอินเดียนี่ไปแบบบ่มีหยัง อย่างพวกชีเปลือยก็คล้ายๆ กันนี่ละ พวกมื้อนี้เอาแค่อิ่มพอ มื้ออื่นมาก็เอาแต่บุญสิเลี้ยง หนึ่ง เพิ่นสอนให้ว่าการทำบุญนี่ เฮาสิเอาบุญมื้อเดียวบ่ได้ อย่างว่ายายนั่นที่ทำบุญให้พ่อ มื้อพ่อตายทำบุญให้ จนว่ามีเงินอยู่ 300,000 บ่พอ พี่น้องมาซอยอีกก็หลายเติบบ่พอ บุญแล้วยังติดหนี้ตื่มไปอีก ก็เลยมีความภูมิใจว่าเจ้าของเฮ็ดให้พ่อคัก เฮ็ดคัก เฮ็ดบุญใหญ่คัก พุ้นบัดนี้ พ่อตายไปตั้งหลายปี ยังมาขอส่วนบุญอยู่ ลาวเข้าฝันได้ ฮ้ายพ่อว่าทำบุญให้คักแล้ว ถึงมื้อตายสิมาเอาหยังอีก พ่อว่า มันก็ส่ำกันกับไปจังหันนั่นแหละนางเอ้ย ว่าซั่นว่า ไปหลายปานใดแม่นสิอาหารสิเต็มโต๊ะเต็มหม้อ ครูบามันก็กินให้ได้มื้อเดียว ฉันให้ได้มื้อเดียว ซั่นทำบุญให้พ่อมันก็เบิดแต่พุ้นแหล้ว บ่จักงัวจักควายมาแย่งเอา เพิ่นว่า ต่อมาหั่นพ่อก็บ่ได้กินหยังแล้ว เพิ่นว่า ฟังเบิ่งความฝัน มันเป็นเพียงความฝัน แต่มาเปรียบเทียบใส่มันก็คือกันกับชีวิตพระนักบุญเฮานี่ล่ะ มื้ออื่นเนี่ย วันที่ 8 เนี่ย โทรศัพท์มาถามหลวงปู่ ไปไหนล่ะปู่ พี่น้องกลับเบิดแล้ว ครูบาอาจารย์ไปเบิดแล้ว เป็นจั่งใดมื้อนี้ ม่วนบ่ พออยู่บ่ ครูบาสิอยู่หั่น ว้าย มื้อนี้ได้ฉันข้าวเปล่าเนี่ย เอ้า มื้อวานนี่บักหลายหนึ่งคือสิสั่งว่าแต่มื้อนี้ เฮาเข้าใจหมู่เฮา มื้อวานมื้อนี้หลาย มื้อนี้ก็ซ่างมื้อนี้ บ่เบิดห่อ พากันห่อกลับบ้าน เฮาสิเอาไว้นี่ต่อบ่ได้ เอาไว้อุ่นกินยามมื้อแลงก็บ่ได้ มื้ออื่นบิณฑบาตเอาใหม่ นั่นจะค่อยให้ทำบุญต่อเนื่อง ทำบุญทุกมื้อทุกวันไป แต่นางนั่นฝันเห็นพ่อมาขอส่วนบุญ ลาวฮ้าย ลาวจ่ม ลาวว่าลาวบ่ได้บุญนำ ก็ฮ้ายพ่อคืนว่าเจ้าของทำบุญขนาดข้อยมีทุนอยู่ 200,000 ยังบ่พอ ย้อนเฮ็ดบุญให้เจ้า พี่น้องมาซอยก็แม่นน้อยๆ ก็บ่พอ ยังได้ติดหนี้อยู่ เอานี่เบิ่งติว่าข้อยทำบุญคักปานใด สิมาจ่มมันหยังอีกล่ะพ่อ ว่าซั่นว่า ก็โอ้ย ก็ส่ำกันกับมื้อบุญคนมาหลายๆ อาหารหลายๆ น่ะ ถ้าบ่ทำบุญต่อเนื่อง บ่ใส่บาตรอีก มื้อต่อมาพระก็บ่มีหยังฉัน คันคนเฮาคิดฮอดพ่อฮอดแม่ อย่าสิไปเอาแต่มื้อบุญอุทิศมาอ้างเลย สิว่ามื้อเพิ่นตาย มื้อทำบุญอุทิศให้ นิมนต์พระมาหลาย ถวายเพิ่นก็หลาย สร้างกุฏิให้ก็ปานนั้น ซั่นบุญหล่อเลี้ยงจิตวิญญาณก็คือทำไปเรื่อยๆ คือกัน เฮามา เฮาจั่งค่อยบ่ได้พลาดในการอุทิศให้พ่อให้แม่ บ่ได้พลาดในการอุทิศให้เจ้ากรรมนายเวร ทำไปคู่มื้อคู่มื้อ ทำวัตรสวดมนต์ ใส่บาตรหยาดทาน ที่อาตมาได้มาเทศน์ทุกเช้าทุกเช้า เอิ้นลูกปลุกให้ตื่น คือย้านลืม ย้านลืมชาติ ย้านลืมบุญ ย้านลืมห่อข้าว ย้านลืมชาติ คำว่าอย่าลืมชาตินี่คือ ชาติหน้ามันมีอย่าลืม ชาติหมูชาติหมามันมีอย่าลืม ชาติเปรตชาติอสุรกายมันมีอย่าลืม อย่าลืมคิด ชาติที่เฮาสิได้ดีกว่านี้ ที่เป็นเทพเทวดา หรือว่ากลับมาเกิดเป็นมนุษย์รูปสวยรวยทรัพย์ดีกว่านี้ ก็เป็นไปได้คือกัน อย่าลืม นี่คือเทศน์อย่าให้ลืมชาติ เพราะบางคนหาจนลืมชาติ กินจนลืมชาติ หามาเท่าใดก็คือฝากไว้ ฝากไว้ แม้แต่การหาก็ขอให้รวย ขอให้มี สิขายยาเสพติด โกงเอา คดเอา ยักยอกเอา อิหยังก็ตาม ผู้มีโอกาส อย่างนักการเมืองบริหาร ตอนนั้นก็ว่าสิบ่เอา ว่าสิบ่โกง พอเห็นแล้วผัดอดบ่ได้ ว่าซั่นอย่าลืม อย่าลืมชาติ แล้วก็อย่าลืมบุญ เพราะเฮาเดินทาง เฮาต้องอาศัยพลังบุญ นักกีฬา กระโดดสูง ก กระโดดไกล พอตายแล้ว แต่เจ้าเป็นคนเจ้าสิกระโดดสูงบ่ได้ก็ตามซ่าง พอตายแล้วสิกระโดดข้ามภูมิเบื้องต่ำ สิกระโดดข้ามเปรตอสุรกาย บ่ใช้กำลังกายคือแต่เจ้าเป็นนักกีฬาเด้บัด ใช้กำลังบุญ ใช้กำลังธรรม จั่งซั้นครูบาอาจารย์มาเทศน์เอิ้นปลุกเตือน คืออย่าลืมชาติ แล้วก็อย่าลืมบุญ อย่าลืมธรรม เพราะบางคนหากินจนลืมบุญ บ่เชื่อในบุญ หาใฝ่ตั้งแต่ในความเจริญเข้าไปทางโลก ลืมใฝ่ในธรรม จนเวลากระชั้นชิดเข้ามาแล้ว เหลือหน่อยเข้ามา เหลือหน่อยเข้ามา มื้อนั้นอยู่สนามบิน พวกนั้นก็คุยกันเพลิน คุยกัน มาฮอดสนามบินแต่นาน คุยกันอยู่ในห้องรับรองสงฆ์ นั่งคุยนำเขา จนว่าสิเบิดเวลา อันนั้น จนสิเบิดเวลาไปเช็คอิน ก็ยังคุยกันอยู่หั่นอยู่ คุยเพลิน คุยกับผู้เขาสิบินในรอบค่ำ เขานั่นบ่ทันฮอดเวลา เขาก็คุยได้ เพิ่นนั่นลืม คุยเพลิน บัดถ้าเขามาถามว่า เอ้า คือจั่งว่าสิไปช่วงเที่ยงทันเด้อ เออเนาะ เบิ่ง ห้วยๆๆ เพิ่นว่า มันสิเบิดเวลาแหละ บ่เอาฮอดบาตร บ่เอาฮอดอิหยัง ฟ้าวแต่โทรศัพท์ที่มีตั๋วเครื่องบินออกไปหาเขา ไปฮอด โชคดีน้อยหนึ่ง ถือว่าเป็นพระ ขอลัดคิว เขาให้ลัด เพราะว่าเขาเปิดเบิดทุกสายการบินน่ะนะ อยู่ในหั่น เป็นสายการบินนี่ ผู้สิไปอุดรก็มาเช็คอินอยู่นี่ ผู้สิไปเมืองเลยก็มาเช็คอินนี่ ไปอุบลก็มาเช็คอินอยู่นี่ ไปหาดใหญ่ก็มาเช็คอินอยู่นี่ แต่ของเพิ่นน่ะมันสิเบิดแล้วนะ เพิ่นก็เลยขอไป ไปฮอดก็ยังไปยืนรอท่า เกือบบ่ทันน่ะ ยังโชคดีอยู่ทัน ทันแล้ว บางเทื่อเข้าไปข้างในยังมีโอกาสตกได้อีกเด้บัด อาตมาไปธุดงค์อยู่ที่ไอร์แลนด์ ไปเปลี่ยนเครื่องที่อัมสเตอร์ดัม ไปผู้เดียว พอลงเครื่องที่บินไปจากประเทศไทยแล้ว สิไปหาเครื่องที่สิบินเข้าไปไอร์แลนด์ สนามบินก็ใหญ่เนาะ จักอยู่ทางใด จักสิต่อใส เพราะมันบ่ทันขึ้นในบอร์ดมัน ไปเบิ่งอยู่บอร์ดอยู่จอก็บ่มี นัมเบอร์ รหัสของไฟลต์เฮาก็บ่ทันได้มี จั่งได้ไปถามเจ้าหน้าที่เขา เอาให้เขาเบิ่ง My ticket go to Ireland cannot number 5 นะ ถามเขาเจ้าว่า ตั๋วข้อย ข้อยสิบินไปประเทศไอร์แลนด์เนี่ย ข้อยไปหาอยู่ในบอร์ดมันคือบ่เห็น เขาได้เข้าเบิ่งในคอมเขาให้ เขาจึงบอกว่าให้ไปรอท่าอยู่ เกตนัมเบอร์ 24 เขาว่า ไปท่าอยู่ประตูที่ 4 เด้อ ขึ้นบ่ขึ้นก็ซ่าง ในจอเดี๋ยวมันจะขึ้นอยู่พุ้นดอก เขาว่า ป๊าด อยู่บักไกลหนึ่งบัดนี่ ตอนเขาบอก ฟ้าวพายบาตรไป เหลือเวลาอยู่บ่หลาย ไปฮอดจั่งเห็นผู้คนสายการบินสิไปนำกัน พากันถือกระเป๋าแล่นแซงเฮาไป ได้หันไปเบิ่งทางหน้าจอ หน้าจอมันขึ้น เกือบแม่นได้แล่นแข่งโยม คันบ่ไปถามเขาเจ้า นี่คือมาเปรียบเทียบใส่ในการที่เฮามีชีวิตอยู่เป็นฆราวาสเฮานี่ อย่าลืมบุญ อย่าลืมปฏิบัติธรรม เพราะเดี๋ยวเวลามันสิเหลือหน่อย ในตอนนั้นอาตมาอยู่ห่างจากจุดที่เจ้าของจะไปขึ้นเครื่องของเฮานั่น เขาสิบอกเลยว่าจากนี้ไปเดินจักนาที ก็คือเดินอยู่เกือบ 10 นาที แต่เวลามันก็ยังอยู่ 10 นาทีคือกัน คันเฮาบ่ถามเฮาก็มาบ่ทัน ซั่นบางสิ่งบางอย่างถ้าเฮาบ่ได้ฟังเทศน์ฟังธรรม เฮาสิข้ามภพข้ามชาติบ่ได้ เฮาสิไปสวรรค์นิพพานบ่ได้ เฮาสิบ่ได้ห่อข้าว เฮาสิบ่ได้แสงสว่างนำทาง ซั่นรายการธรรมะครูบาอาจารย์คือของอาตมาจั่งว่า ในการเอิ้นลุกปลุกให้ตื่น บ่แม่นว่าตื่นนอนเด้ คือตื่นจากความหลง ตื่นจากการหลงยึดติดในบ้านในเฮือน แต่กี้แต่ก่อนคันเฮามีตำแหน่ง คือจั่งเฮาเป็นหัวหน้าครอบครัว ทำมาหากินมาก็ยากแน่ มันก็จำเป็น แต่พอเบาพอบาง พอวางนี่จักหน่อย อย่าลืม อย่าลืมศีล อย่าลืมภาวนา อย่าลืมมาตั้งจิตตั้งใจเฮาใส่มรรคใส่ผล อธิษฐานเทื่อเดียวบ่ได้ พุทโธเทื่อเดียวบ่ได้ผู้รู้ผู้ตื่นผู้เบิกบาน อธิษฐานหวังเอาสวรรค์นิพพานเทื่อเดียวบ่สำเร็จเด้ พระโพธิญาณ พระพุทธเจ้า พระโพธิสัตว์นี่เพิ่นอธิษฐานอีหยังก็ตาม คืออธิษฐานที่มีพลัง คืออธิษฐานช่วงบุญ ช่วงจิตเฮาเป็นบุญเป็นกุศลไง นี่คือจั่งเฮานั่งฟังเทศน์อยู่เนี่ย เอวังจบปุ๊บ เฮาทำสมาธิ จิตเป็นกุศลอย่างเต็มที่ อธิษฐานบัดนี้ ปรารถนา อธิษฐานคือปรารถนา ตั้งสัจจะอธิษฐาน คือจั่งอาตมา อาจารย์ทองเพิ่นฝึกหัดให้อธิษฐานมา ก็คือจั่งเห็นพ่อเห็นแม่เห็นพวกหมู่เจ้า ใส่บาตรแล้วปั๊บพากันอธิษฐานปรารถนา บัดนี้สติตรงปัญญาประเสริฐเพิ่นว่า ปัญญาไผสิสูง คือบางเทื่อเฮาอธิษฐานนั่น เฮาปรารถนาบ่ไกล ยังวนเวียนอยู่นำแข้งนำขาเจ้าของอยู่ สาธุเด้อ ให้ผู้ข้าหายเจ็บแข้งปวดขา เอาส่ำนี่มันหายบ่ได้ดอก จั่งใดมันก็ต้องปวดต้องตายนะ มันเฒ่าแล้ว มันชรา มันไปหั่นแล้ว เอาอยู่แต่ส่ำนี่ ให้ผู้ข้าห่างข้ามี มันมีบ่ได้ดอก เพราะเฮาสิเบิดแล้ว ลมหายใจเฮามันเบิดแล้ว อย่าให้อธิษฐานในสิ่งที่มันสิเป็นไปได้พุ้น สมมุติว่าใส่บาตรเรียบร้อยแล้วในเช้ามื้อนี้ เอ้า อธิษฐาน ให้ผู้ข้างามคือนางสาวไทยเด้อ ว่าซั่นว่า มันสิสำเร็จบ่ มันสิเป็นไปบ่ได้ 70 กว่าแล้วสิเป็นคือนางสาวไทยอันนั้นล่ะ ต้องให้ผู้ข้าถึงมรรคถึงผล ให้ผู้ข้าถึงศีลถึงทานต่อไป ถึงมรรคถึงผล แล้วก็มรรคนั้น มรรคนั้นคือหนทางไปไส ผลนั้นคือผลอีหยัง สันด้วยบุญนี้ข้าพเจ้าบำเพ็ญมา ขอข้าพเจ้าจงเป็นผู้ถึงด้วยศรัทธา วิริยะ สติ สมาธิ ปัญญา วิมุตติ โลกุตตรธรรม ภายในไม่เกินเจ็ดชาตินี้ด้วยเทอญ อันนี้คือเริ่มต้นที่อาจารย์ทองเพิ่นให้อธิษฐานปรารถนา ทำบุญหยังก็ตามแต่เพิ่นว่า มุ่งมาใส่เนี่ย ศรัทธา วิริยะ สติ สมาธิ ปัญญา วิมุตติ โลกุตตรธรรม เพิ่นว่า ก็คือให้เฮามีศรัทธาในบาปในบุญ อย่าให้ตกต่ำ อย่าให้ปัญญาเฮาตกต่ำมืดมนไปกว่านี้ ให้มีความเพียร สัมมาวายาโม เพียรละบาป เพียรทำบุญ เพียรระวังบ่ให้บาปเกิดขึ้น เพียรรักษาบุญเฮาบ่ให้เสื่อมให้เสีย นี่คือวิริยะ มีศรัทธาก็มีวิริยะ ให้มีสมาธิ คือความตั้งมั่นอยู่ในมรรคในผล มีปัญญาคือโลกุตตรปัญญา ให้ฮู้จักทางบาปทางบุญ เมื่อรู้จักแล้วคือจั่งเฮาอยู่ในป่า เฮาหลงทาง เฮาหลงทางออกไปพ้อคน ไปหาเห็ดตัดไม้ ไปถามเขา ไสบ้านเฮาทิศตะวันออกทางใด ข้อยหลงป่า เขาบอก โอ้ เจ้าย้อนกลับไปซื่อนี่เด้อ เจ้าไปซื่อนี่ แล้วเจ้าสิไปเห็นทางเส้นน้อยๆ ให้เจ้าเลี้ยวซ้าย นั่นคือทางเขาเมือบ้านเฮา เมื่อรู้แล้ว เฮาฟ้าวไป ฟ้าวไปตามเขาบอก ไปเห็นเส้นทางน้อยๆ เฮาก็เลี้ยวซ้ายไปตามบอก เฮาสิเห็นบ้าน จั่งซั้นการอธิษฐาน การอธิษฐานปรารถนานั่นคือ เฮาปรารถนาหนทางไปสู่วิมุตติโลกุตตรธรรม ขอข้าพเจ้าถึงด้วยศรัทธา วิริยะ สติ สมาธิ ปัญญา วิมุตตินะ วิมุตติคือหลุดพ้นจากความมืดความหลงน่ะนะ วิมุตติเนี่ย เฮาติดสมมุติ สมมุติว่าคนงามคนรวย เฮาติดของสมมุติในโลกมนุษย์เฮา พอเฮาบำเพ็ญบุญญาบารมี เฮาปรารถนาให้วิมุตติ ขอศรัทธา วิริยะ สติ สมาธิ ปัญญา วิมุตติ จงบังเกิดมีแก่ข้าพเจ้า เฮาอธิษฐานแล้วอธิษฐานอีก เฮาสิหลุดพ้น พ้นจากหยัง ยกตัวอย่างง่ายๆ ว่า เอาในช่วงเฮาเป็นพ่อคน เป็นผู้ใหญ่บ้าน อบต. ผู้ซ่อย เป็นผู้มีตำแหน่งโน่นนั่นนี่ ในช่วงนั้น เฮามันคลุกคลีอยู่กับโลกคัก หมู่ก็มีแต่หมู่มักเมา จักหยังต่ออีหยังแหน่ตอนนั้น บัดนี้มีความปรารถนาอยากพ้นจั่งซั้นนะ อยากพ้นหมู่ อยากพาหมู่พ้น อยากให้เป็นสัมมาทิฏฐิ สัมมากัมมันโต อยากเซาเหล้า ถ้าผู้ขายยาเสพติดก็อยากเซา อยากออกจากวงจรวงการนี้ แต่มันไปบ่ทันได้ นั่นคือยังวนเวียนในวัฏจักรอยู่ ต่อมา อาจจะมีมูลเหตุอันหยัง อาจจะถูกจับจักเทื่อ พอถูกจับแล้วให้สัญญากับผู้ไปประกัน ให้สัญญากับเจ้าหน้าที่ว่าต่อไปสิเซาสิเลิก เซาได้อีหลีบัดน่ะ บ่ยุ่งเกี่ยวเลย จากหั้นมา บ่เสพ บ่ขาย บ่ไปนำคนหมู่พวกคนพาล คนพาไปมั่วยาเสพติด เข้าไปในเครือข่ายยาเสพติด นั่นเอิ้นว่าวิมุตติ นี่คือวิมุตติ วิมุตติแล้วในเหตุการณ์ดังนั้น บัดนี้วิมุตติในทางพ้นจากกิเลสก็คือ มันพ้นจากความหลง ความยึดติดในร่างกายสังขาร หลุดพ้นเข้าสู่โลกุตตรธรรม อีหยังคือโลกุตตรธรรม โลกุตตรธรรมคือธรรมที่พ้นโลก พ้นจากสังโยชน์สามข้อ ได้มาเป็นพระโสดาบัน โสดาบันก็แน่นอนเลยบัดนี้ คือพ้นจากเวียนว่ายตายเกิดแล้ว ส่ำหนึ่งกับตำรวจสอบติดนายสิบแล้ว ลูกเขาสอบติดนายสิบนายร้อยแล้ว พอสอบติดแล้ว ตรวจสุขภาพผ่าน ประวัติผ่าน แน่นอนเลย แม่นบ่ทันได้เข้าห้องเรียน แม่นว่าบ่ทันได้ไปเรียนต่อ ทดสอบ ฝึกฝน เขาคือตำรวจในอนาคต 90 เปอร์เซ็นต์ อีก 10 เปอร์เซ็นต์ เอาไว้ถอดใจ เอาไว้ประวัติมีเรื่องมีปัญหาทีหลัง แต่ถ้าเขาสอบข้อเขียนผ่าน สุขภาพผ่าน ประวัติผ่าน แม่นบ่ทันได้บรรจุนายร้อยนายสิบก็ซ่าง นั่นคือว่าที่ เป็นว่าที่สิบตรีร้อยตรีในอนาคตอันใกล้นี้แล้ว พูดถึงโสดาบันคือกัน คือว่าที่พระอรหันต์แล้ว คือจั่งนางวิสาขาน่ะ เห็นบ่ กับบิณฑิกาเศรษฐีน่ะ ว่าที่พระอรหันต์เนี่ยน่ะ แต่ว่าเพิ่นได้แค่โสดาบัน เพิ่นสิกลับมาเกิดอีก สิริมหามายาก็ว่าที่อรหันต์คือกัน บ่ได้ฟังธรรม บ่ได้สำเร็จก่อนนะ แต่ว่าพอตั้งแต่เพิ่นให้กำเนิดสิทธัตถราชกุมารแล้ว 7 วันเพิ่นก็สวรรคต เพิ่นก็ไปอยู่สวรรค์ชั้นดาวดึงส์พุ้นน่ะ เอ้ย ดุสิตาพุ้นน่ะ แต่ว่าในฐานะเป็นมารดาของพระโพธิสัตว์ แม่พุทธเจ้า พุทธเจ้านำไปโปรดเอาฮอดสวรรค์ ฮอดดาวดึงส์พุ้นน่ะ เพิ่นก็ลงมาจากดุสิตามาฟังเทศน์ฟังธรรม เพิ่นก็ได้โสดาบัน นั่นคือว่าที่พระอรหันต์ ถ้าได้อรหันต์ก็คืออรหันต์ล่ะ แต่ว่าถ้าเฮาได้เป็นโสดาบันนี่ บ่เกินเจ็ดชาติจั่งใดก็คือได้อรหันต์แน่นอน เพราะเข้าสู่โลกุตตรธรรมแล้ว โสดาบันหรือว่าสกิทาคา คือว่าที่พระอรหันต์ในอนาคต ส่วนนางวิสาขามันสิมีลูกเต็มบ้านหลานเต็มเมือง เบิดอายุขัยลาวก็ไปสวรรค์ ลาวไปนิพพานบ่ทันได้ เพราะลาวเป็นโสดาบัน แต่นางคือว่าที่พระอรหันต์ ท่านผู้ที่ปฏิบัติเฮาบำเพ็ญบารมีมาเนี่ย จนว่าเฮาตัดสังโยชน์ ตัดกิเลสตัณหาได้ขั้นต้น เข้าสู่โสดาบันปั๊บ นั่นคือชีวิตเฮาปลอดภัยแล้ว อาตมาได้เปรียบเทียบใส่กับผู้สอบนายสิบนายร้อยสอบได้แล้ว ตรวจสุขภาพก็สอบผ่านแล้ว ประวัติก็ผ่านแล้ว มีแต่สิไปเรียนบัดนี้ ไปเรียนนายสิบ ไปเรียนนายร้อย ไปฝึก พอเรียนจบ ฝึกจบ เขาก็ติดยศนายสิบให้ นั่นล่ะคือหมู่เฮาทั้งหลาย คันไผฟังเทศน์ฟังธรรมปฏิบัติไป จนสามารถเป็นผู้รู้ผู้ตื่นเข้ามาสู่ธรรมะ เป็นสัมมาทิฏฐิ เชื่อบาปเชื่อบุญคักบัดนี้ อายุที่ยังอยู่จั่งใดก็คือ แม่นครูบาอาจารย์ ผู้ถึงว่าที่อรหันต์ คือผู้ถึงโสดาบันนี่ แม่นไปปฏิบัติกับไผก็ซ่างเด้ แม่นแม่บ้านบ่เอานำก็ซ่าง พ่อบ้านบ่เอานำก็ตาม ในที่สุดอาจารย์ผู้สอนเฮาบ่เอานำก็ตาม ส่วนเฮาปฏิบัติมา ปฏิบัติมา เฮาได้มรรคได้ผลได้โสดาบันแล้ว แต่อาจารย์ผู้สอนสั่งเพิ่นก็เป็น สมมุติสงฆ์ มื้อดีคืนดีเพิ่นพลาดไป เอ้า คือจั่งครูบาอาจารย์ทั้งหลายที่เพิ่นสึกไปน่ะ พระผู้ใหญ่ที่เพิ่นสึกไป ถ้าลูกศิษย์คนใดเป็นว่าที่อรหันต์นั่น เขาสิแค่ปลงธรรมสังเวช บ่ซ้ำเติมบ่หยัง เรื่องของไผของเพิ่น เขาจะมีคำว่า นี่แหละกูบ่อยากใส่บาตร นี่แหละกูบ่อยากเข้าวัด จะไม่มีในศรัทธา ในวาจาของว่าที่อรหันต์ บ่ถึงขั้นว่าเป็นพระอรหันต์อนาคาดอก แล้วบ่ถึงขั้นว่าโสดาบันมีผลเด้ แค่ปฏิบัติอยู่ในโสดาบันมีมรรคเนี่ย คือกำลังเดินทางเส้นหนทางจะพาไปสู่โสดาบันเนี่ย นี่ก็คือบ่ตกบ่เงี่ยงบ่ เดี๋ยวศรัทธาจะบ่ง่อนแง่นคลอนแคลน แม่นพ่อสิเป็นคนขี้เมา แม่บ้านเข้าวัด พ่อบ้านขายยาบ้า ถูกจับ ฆ่าคนก็ปานนั้นจั่งซี้นะ เรื่องของเขา แต่เรื่องของผู้เป็นอุบาสิกา เขาจะบ่ถิ่มทางธรรม ทุกวันนี้ก็ตามสร้าง ภายในเจ็ดชาตินั้น คนนั้นต้องไปนิพพานเป็นอรหันต์แน่นอน เพิ่นว่า ซั่นเฮาบำเพ็ญปฏิบัติมา ถ้าเป็นผู้ตื่นขึ้นมาทันเวลา เฒ่าแก่หรือหนุ่มน้อยก็ตาม ถ้าตื่นขึ้นมาถึงโสดาบัน คือศรัทธาบ่ง่อนแง่นคลอนแคลน ยึดพระรัตนตรัยเป็นหลัก คือยึดพระพุทธพระธรรมพระสงฆ์ ถ้าคนศรัทธาบ่ถึงโสดาบันมีมรรค คือบ่ทันได้ศรัทธาตั้งมั่น เอา สมมุติว่าอาจารย์เจ้าของ ครูบาอาจารย์ที่เฮาเคารพเลื่อมใสเกิด เพิ่นพลาดไป เช่นเพิ่นสึกหนีจาก ไปมีครอบครัว หรือว่าเพิ่นไปเสพยา เขาจับสึก เพิ่นมีปัญหาหยังก็ตามสร้างเพิ่นไป ลูกศิษย์ผู้ที่เป็นว่าที่อรหันต์ ว่าที่โสดาอนาคาในอนาคตเนี่ย เขาจะบ่ยอมถิ่มของเขา บ่ยอม เหมือนนั่งกินข้าวอยู่นำกันนี่ อยู่พาเดียวกัน อยู่โต๊ะเดียวกัน อีกคนหนึ่งหย่ำถืก เคี้ยวถืก แนวบ่พึงประสงค์ สิเป็นหินเป็นหยังก็ตาม เขาลุกหนี คนนั้นจะไม่ลุกหนี ตนเองยังไม่อิ่มจั่งซี้นะ ส่วนปุถุชนธรรมดาที่ศรัทธาบ่ทันถึง บ่อยู่ใกล้ส่ำใด บางเทื่อเห็นอยู่ในข่าวซื่อๆ พุ้น พระทุศีลอยู่กรุงเทพฯ เจ้าของอยู่ต่างจังหวัด ซังแล้ว เบื่อหน่ายแล้ว นี่กูบ่อยากใส่บาตร นี่กูบ่อยากเข้าวัด นี่กูบ่อยากกราบพระ ต่อไปกูสิกราบสองเทื่อ กูบ่กราบพระสงฆ์ เพิ่นว่า นี่คือศรัทธายังง่อนแง่นคลอนแคลน ยังมีโอกาสตกนรกได้คือเก่า เพราะเฮายังบ่ทันถึง พอเจอสิ่งทดสอบศรัทธาเฮาที่เฮ็ดให้เฮาจิตตก เฮาก็ตกไปตามนั้น ส่วนอุบาสกอุบาสิกาที่ตื่นขึ้นมาแล้ว มีสัมมาทิฏฐิแล้วนี่ ปลอดภัย พ้อหยังมีหยัง หยังไผหยังก็ตามแต่ สำหรับบุคคลนั้นจะปลอดภัยแล้ว คือถ้าถึงโสดาบัน จั่งว่าพระสารีบุตรเพิ่นส่งแม่เพิ่น จูงแม่เพิ่นมาฮอดแค่โสดาบัน เพิ่นก็ถือว่าเพิ่นทำหน้าที่สำเร็จแล้ว แต่ก่อนนั้นแม่บ่เอานำ แม่ซังพระ ซังพุทธเจ้า เพราะลาวว่าลาวรวย ลาวรวย มีเด้ อันสมัยคุมื้อก็มีคือกันเด้ ที่แบบว่า ถ้าคนที่บ่อยากให้ลูกสึก คือลูกบ่เป็นคน คนที่อยากให้ลูกสึก บางคนคือลูกเป็นคน คล้ายๆ กับว่ามันเป็นผู้เป็นคน มันเรียนดี มีวุฒิการศึกษา พี่น้องก็มีเส้นมีสายว่า เออ หลานเป็นจั่งใดล่ะ เอามา ซามอยู่ซามข้อยบ่ทันเกษียณ ข้อยสิฝากงานให้เนี่ย ลาวบ่ทันสึกอยู่ ห่วย คือบวชหลายอยู่นาน มันสิเสียอนาคตลูกเฮาเด้ หลานเด้ ก็เลยอดบ่ได้ ก็เลยไปเว้ากับลูกซั่นแหล้ว ลูกหม่อม หม่อม เอา 2 พรรษาก็พอ เป็นหยังล่ะ แม่คือเป็นห่วงแท้ ลุงมันสิเกษียณแล้วเด้ เพิ่นสิฝากงานให้ เพิ่นสิรับให้ไปสอบ เพิ่นสิเอาชื่อเป็นกรณีพิเศษ ลุงเขายังอยู่เนี่ย ไปเป็น ผอ. เพิ่นเป็นผู้กำกับ เป็นหยังก็ว่าไป ก็มีคือกันในคนที่อยากให้ลูกสึก แบบนางสาลีพราหมณีนี่ ลาวเป็นคนรวย ลาวมีที่มีอีหยังหลาย คิดเบิ่งว่าต่อมาลาวเป็นสัมมาทิฏฐิเนี่ย ไอ้ ที่เรายกให้เป็นมหาลัยนานันทาน่ะ นางสาลีพราหมณี เฮาไปอินเดีย เฮาเข้าไปกราบในมหาลัยนานันทาน่ะ ที่ของแม่พระสารีบุตรเด้ เห็นบ่ บ้านพระสารีบุตร เพิ่นว่าเฮาไปกราบไหว้ ท่านช่วงที่เธอเป็นคนธรรมดา เป็นพราหมณีอยู่นั่น เธออยากให้ลูกสึก อยากให้พระสารีบุตรเนี่ยกลับออกมาสืบทอดมรดก แต่ว่าลูกนั่นเห็นแล้ว เห็นทางธรรมไปวังๆ แล้ว ลาวก็เลยเครียด ซัง ยามพระสงฆ์องค์เจ้าบิณฑบาตผ่านไปแถวบ้านลาวนั่น ลาวบ่อยากแนม คือจั่งหมู่เฮาคิดฮอดลูกเฮาแฮง คิดฮอดหลานชาย เป็นตาฮักเรียนดี จนว่าบ่กล้าเอาเสื้อเอาผ้าไว้ เห็นเสื้อผ้ามันก็หัวใจหัก เห็นเสื้อผ้าชุดนี้ลูกเคยใส่ หลานเคยใส่มาหาเจ้าของ หัวใจหักวามไห้ อันนี้คือฝ่ายความฮัก ฝ่ายความฮัก ฮักในลูกในหลาน ฮักในคู่ครอง เขาตายปาไปแล้ว บ่อยากเห็นหม่องนั่ง บ่อยากเห็น พระอชาตศัตรูเพิ่นย้ายเมืองราชคฤห์ออกไปสร้างอยู่ข้างนอก เพราะเพิ่นฆ่าพ่อแล้ว เพิ่นสำนึกได้แล้ว เพิ่นบ่อยากเห็นหม่องเคยอยู่กับพ่อกับหยัง เพิ่นจั่งได้ย้ายไปสร้างเมืองข้างนอกพุ้นเด้ นะ อันนี้คือความฮัก ความซังบัดนี้ นางสาลีพราหมณีนี่ซังแฮงหลาย ซังพุทธเจ้า ซังพระสงฆ์ ว่ามาเอาลูกชายหัวแก้วหัวแหวนเพิ่นไป หลานก็เอาไป นั่งอยู่ดีๆ นี่ เขาบอกว่าพระบิณฑบาตปั๊บ ลาวหันหลังใส่ทางปุ๊บ กูบ่อยากเห็นแล้ววะ บ่อยากเห็น บ่อยากเอิ้น บ่อยากเอ่ยถึงเลย ซั่นเด้ พระสารีบุตรเป็นผู้เลิศด้วยปัญญา สอนคนอื่นสำเร็จอรหันต์มาหลาย พระเทวทัตเอาพระสงฆ์ไป 500 เทศน์กล่อมเอาไปนำ พุทธเจ้าว่า สารีบุตรไปเอาน้องเธอกลับคืนมาเด้อ ว่าซั่น พระเทวทัตกำลังป่วยคือกัน พระสารีบุตรนำไป ไปแสดงธรรมให้ภิกษุสงฆ์ทั้ง 500 ฟังสำเร็จอรหันต์ เหาะกลับมาเบิด เหาะหนีจากมาเลย ยังแต่ศิษย์คู่ใจเพิ่น พวกที่เอาไหนถึงไหนถึงกันไปนำกัน นอนเฝ้าอาจารย์สารีบุตร นอนเฝ้าอาจารย์พระเทวทัตเพิ่นอยู่หั่น พอตื่นขึ้นมาอาจารย์ก็มีแต่นอน ฮู้บ่ว่าพระสารีบุตรมาเทศน์ให้พระสงฆ์ทั้ง 500 สำเร็จอรหันต์เหาะหนีไปเบิดแล้ว อาจารย์นี่มีดีแต่คำปากคำเว้า มีดีตั้งแต่ตำหนิพระพุทธเจ้า เจ้าของบ่มีหยัง เถียงกันบัด เถียงกัน ลูกศิษย์ก็อดบ่ได้ก็กอดคอตีปกเข่ากันเท่านั้นแหล้ว ลาวจนกระอักเลือด จั่งได้หามไปเฝ้าพุทธเจ้า พระเทวทัตนะ จั่งซั้นพี่น้องลูกหลานญาติโยมเฮา ก่อนที่เฮาสิเบิดเวลาเบิดโอกาส คืออาตมาเปรียบเทียบใส่ว่า ตั๋วเครื่องบินในมือเฮามีอยู่ แต่ว่าคุยกันเพลิน ไปเช็คอินบ่ทันจั่งซี้ ก็ตกเครื่อง เฮาสิตกบุญเด้ เฮาสิตกมรรคตกผล พระสารีบุตรไปซอยเทศน์ให้แม่ฟัง ได้โสดาบัน อ้าว ปลอดภัยแล้ว โสดาบันนี่ใดก็คือนางสาลีพราหมณีนี่เกิดอีกบ่เกินเจ็ดชาติ เพิ่นก็สำเร็จอรหันต์ พระสารีบุตรถือว่าทดแทนค่าน้ำนมแล้วก็ปลอดแล้ว เพิ่นว่า แม่เฮาปลอดภัยแล้ว เพิ่นก็เข้านิพพาน อันรายการเอิ้นลูกปลุกให้ตื่นนี่คือปลุกมาฟังเทศน์ ปลุกมาตื่นออกจากโลกธรรม อย่าได้น้อยเนื้อต่ำใจ อย่าได้ หน้าที่การงานเลี้ยงลูกเลี้ยงหลาน ทำการทำงานมา ถ้ามีโอกาสเดี๋ยวเฮาก็ทำต่อไป ซอยโลกซอยบ้านเมืองต่อไป พอเบิดวาระเบิดโอกาสเฮาตรงจุดนั้นไป อย่าลืมทางธรรม อย่าลืมทางบุญเฮา อย่าให้ความน้อยใจ อย่าให้ความอ่อนแอของร่างกายเฮามาถิ่มบุญเด้ โยมวัดเฮาบางผู้บางคน ลางเทื่อไปวัด ไปไปมาๆ ไปผิดกันเรื่องเงิน ผิดกันเรื่องเล็กเรื่องน้อย ถิ่มวัดถิ่มเจ้าของไป น่าเสียดายก็มีคือกันเด้ น่าเสียดาย เสียดายโอกาส นี่คือย้อนว่ามิจฉาทิฏฐิ หรือว่าทิฏฐิมานะ มานะคือใจ ทิฏฐิคือความเห็น เห็นแก่จิตแก่ใจ เห็นแก่เจ้าของ มันก็เลยบ่อ่อนบ่ยอม ถิ่มบุญถิ่มกุศล ถิ่มบารมี ถิ่มบริวารสมบัติไป ถิ่มวัดถิ่มวาหมู่พวกไป ก็มีหลาย ซั้นเฮาพากันรักษาศรัทธา รักษาวิริยะ รักษาสมาธิ รักษาปัญญาเฮาเด้อ สิได้วิมุตติหลุดพ้นเข้าสู่โลกุตตรธรรม ก่อนจะสายเกินไป ก่อนสิเบิดเหื่อเบิดแฮง พากันมาปลูกฝัง หลังจากที่แล้วบุญผ้าป่าเฮา อาตมาก็สิถือโอกาสพาหมู่พระสงฆ์องค์เจ้าเพิ่น ไปธุดงค์แบบวิเวกกรรมฐานซะก่อน ธุดงค์มันจะมีธุดงค์ไปเพื่อเผยแผ่ คือเดินสายไปเผยแผ่ ธุดงค์เพื่อวิเวกกรรมฐานบำเพ็ญภาวนา คือบ่ไปไส หาหม่องวิเวกไปปฏิบัติ ก็สิพาพระเพิ่นขึ้นภูสมุย ไปภาวนาไปปฏิบัติอยู่หั่นซะก่อน ทางบ้านเฮามีหยังก็เฮ็ดไปทำไป วัดเฮาก็เบิ่งไป ผู้อยู่ก็พาปฏิบัติไป อย่าไปว่าครูบาอาจารย์ป๋าถิ่มเด้ ป๋าถิ่มคือป๋าการปฏิบัติ คนถิ่มลูกถิ่มเมีย บ่แม่นว่าคนไปทำงานเมืองนอก บ่แม่นว่าคนบ่อยู่นำ คนถิ่มลูกถิ่มเมียสินอนอยู่นำกันทุกเช้า คุยกันทุกมื้อก็ซ่าง แต่ว่าถ้านอกใจนั่นคือคนถิ่มกัน ถ้าคนบ่ทำงานสัมมากัมมันโต กินเหล้าเมาสุรา ค้ายาเสพติดนั่น นั่นคือคนถิ่มครอบครัว สิอยู่กับลูกกับภรรยาอยู่ก็ซ่าง อยู่กับสามีอยู่ก็ตาม นั่นเพิ่นว่าคนถิ่มครอบครัว ส่วนคนไปทำงานเมืองนอก พู้นอยู่อิสราเอลพู้น อยู่เกาหลีพู้น อยู่ญี่ปุ่นพู้น แต่ส่งเงินมาให้ลูกเมีย เขาบ่เอิ้นว่าคนถิ่มครอบครัว พระไปปฏิบัติอยู่ในธรรมในวินัย สิอยู่ไสไปไสก็ตามซ่าง บ่แม่นพระถิ่มวัดถิ่มญาติถิ่มโยม พระที่ถิ่มญาติถิ่มโยม แม่นสิอยู่วัดอยู่นำกัน ใส่บาตรให้กินอยู่คู่มื้ออยู่ แต่ว่าประพฤตินอกรีตนอกคอก นั่นคือถิ่มญาติถิ่มโยม ถิ่มลูกศิษย์ อาตมาไป อาตมาบ่ถิ่มข้อวัตร บ่ถิ่มแนวทางการปฏิบัติ จึงบ่ได้ว่าถิ่มพ่อแม่พี่น้อง บ่ได้ป๋าถิ่ม ให้เฮาตั้งใจภาวนา ตั้งใจปฏิบัติ ทำบุญไป อยู่ในร่มเงาเดียวกัน คือร่มเงาของพระพุทธ พระธรรม พระสงฆ์ ก็คืออยู่นำกัน ตายจากกันแล้วก็คืออยู่นำกัน อยู่ในร่มเงาของพระรัตนตรัย สันในมื้อนี้นัดมา เอิ้นมา เป้าหมายบ่แค่ว่ามาสร้างห้องสุขา ห้องปลดทุกข์ แต่มาปลดทุกข์ทางจิต มาฝึกหัดปลดความลำบากทางใจ วางแผนเอาไว้ ในอนาคตความสมหวังและผิดหวังก็รอถ่าอีกหลาย งานยังรอถ่าเฮาอีกหลาย แต่งานหนึ่งเฮาต้องบ่ป๋า ต้องวางแผนชีวิตแล้วคือ เข้าวัดมาปฏิบัติธรรม บำเพ็ญภาวนา สันขอให้บุญนำพาวาสนานำส่ง มีความสุขความเจริญ พ้นทุกข์หายโศก พ้นโรคพ้นภัย ปรารถนาสิ่งประการในทางชอบประกอบไปธรรม จงสมความปรารถนาโดยทั่วถึงกัน ทุกท่านทุกคนนั้นเทอญ